그냥 제 성격 얘기를 좀 더 해보자면 私の性格についてもう少しお話をしますと、 제가 지난주에 오사카에 갔었잖아요. 私が先週大阪に行ったんじゃありません 그래서 か？ 목사님들 몇 분이 계셨어요. その時に牧師先生何人かがいらっしゃってます。 그래서 이제 점심 뭐 먹을래 이렇게 물어보시더라고요. それで、お昼何にすると聞かれました。 저는 항상 대답이 똑같아요. そういう時に私は常に答えは一つです。 목사님 드시고 싶은 거 드세요. 先生が召し上がりたいものでいいですよ。 전 아무거나 괜찮아요. 私は何でもいいです。 그러니까 드디어 그 목사님 폭발을 하셨어요. そしたらですね、ついに牧先生が爆発されました。 너는 무슨 맨날 아무거나냐고. お前はなんでいつも同じ、何でもいい。 생각이 없고 의견이 없냐고. なんでお前の主張なんか意見がないのか。 좀 네 의견을 좀 얘기하라고. お前の意見を言えば。 전 진짜 아무거나 상관이 없는 거거든요. 私本当に何でも構わないんですね。 진짜 아무거나 뭐 상관이 없어요. 本当に何でも気にしません。関係ありません。 그래서 담임 목사님도 항상 저한테 질문을 하세요. それで担任牧師が私にいつも聞かれます。 어쩌다가 밥 먹을 때가 같이 밥 먹게 되면은 たまに一緒にお昼を食べる時があって、食べる時はですね、 뭐 먹을까요? 질문을 하고 스스로 먼저 대답을 해요. 何を食べるって私に聞きながら自分から答えるんです。 아무거나겠죠. 何でもいいんだよね、君はというふうにです 뭐 ね。 이런 식으로 항상 이게 해요. 저는 그래요. そのように担任牧師もそのように私に接しています。 그래서 저는 뭐라고 해야 되죠? 예를 들어 저한테 필요한 게 있잖아요. こういう私なんですけども、例えば私に必要なものがあれば、 그거 달라고 안 해요. それを、くださいとか言いません。 오히려 그게 내 거잖아요. 내가 돌려받아야 되는 거잖아요. 例えばむしろ返してもらわなきゃいけないものがあるとしたら、 그걸 달라고도 안 해요. それを返してとは言いません。 성격이 좀 그래요. 性格がそういうものです。 이제 그렇게 뭐 생활을 하고 또 신앙생활까지 그렇게 연결이 되다 보니까 そのような、生活を送ってきて、また信仰生活もそのようにつながっていって、 사실 신앙생활도 성격과 많이 연관이 돼 있거든요. 実際信仰生活も、信仰生活も性格ともうすごい密接されてます、 저는 ね。 이렇게 생각을 해요. 私はこのように考えており 그러니까 ます。 매사의 모든 것에 すべてにおいてですね、 저게 나한테 있는 게 당연하다라고 내가 생각이 들지라도 あれが私のものだから私にあるのが当然だと思われても、 하나님이 허락하지 않으면 안 올 거야. 神が許さない限り私に戻ってこない。 또 반대로 逆に、 하나님이 내게 그게 필요 없다고 생각하면은 神が私にはもういらないと神様の大思いでしたら、 안 줄 거야. 私に返してくれない。 모르겠어요. 바보 같은 성격일 수도 있어요. わかりません。愚かな考えであるかもしれ 또 ません。 손해를 많이 볼 수도 있어요. またそういうことによって損をたくさん受けるかもしれま 또 せん。 어떻게 보면 그게 진짜 모르겠어요. 영적으로 손해일 수도 있어요. ある意味、霊的に損であるかもしれません。 근데 저는 영적 상태로 말하자면 전 되게 편해요. しかし、私の霊的状態を申し上げますと、私はすごく楽です。 그냥 하나님께 다 맡겨요. ただ、すべて神に、委ねます。 인정해요. 認めます。 뭐 내가 굳이 안 해도 하나님이 주실 건 주시겠지. 私がもうわざわざいろいろやらなくても、神様必要であれば私にくださるだろう。 저는 그게 편해요, 그냥. 私はそういうことが楽です。 그게 틀렸을 수도 있어요. それが間違っていることかもしれ 근데 ません。 제 신앙은 그래요. 제 신앙의 색깔은. しかし私の信仰のカラーはこうなんです。 내가 이걸 놓고 기도했다면 私がこれを置いて祈ったなら、 하나님 반드시 들으셨어. 神様も間違いなく聞いておらっしゃ 근데 る。 이 결과가 내 생각대로 안 됐어? しかし結果が私が思った通りにならない。 근데 그럼 그것도 하나님의 응답인 거예요, 저에게는. だとしてもそれは神様は私にくださった答えなんです。 거기에 대해서 불안도 불만도 없어요. だからそれに対して不安も不満もありません。 내가 이 일을 위해서 이 일을 놓고 반드시 기도를 했기 때문에. 私がこれを置いてお祈りしたから。 그래서 성격이 그래요. 性格がそうなんです。 뭐 하나님이 함께 하시고 神様を共にいらっしゃって、 기도하면 인도하신다고 하셨으니까 祈ったら導かれると約束されたから。 내게 필요한 것은 반드시 채우신다고 하셨고 だから私に必要なものは神様は絶対満たされると約 또 束され 모든 た。 것을 뺏어가실 수 있는 분도 하나님이라고 하셨으니까 また全てを奪っていかれる方も神だと言われてい 저는 るから。 그런 걸 두고 고민하고 생각하는 게 좀 피곤해요. ですので私そういうこといちいち悩んだり考えるのが疲れます。 그러니까 성격이 그래요. 性格がこうなんです。 그러니까 저한테는 모르겠어요. 그게 나중에 바뀔 수도 있지만 それが後にどのように変わっていくか分かりませんけれども、 저한테는 그게 제가 임마누엘을 누리는 방법이에요. 私にとってはこれがインマヌエルを味わう方法で 뭐 す。 눈에 보이는 거에 대해서 어떠한 갈등이나 욕심을 내지 않아요. 目に見えることに対してどのような葛藤も、考えも悩みもありません。 필요하면 주실 거니까. 必要なら与えられ 그러니까 る。 저는 제 말이 그렇지라고 하겠지만 저는 그 정도로 하나님을 믿어요.
まあ、実際は違っても話は言ってることはそうなんでしょうと思われるかもしれませんけど、私はそのようにしております。 그 정도로 저는 실제 제 삶 속에 하나님이 그렇게 인도하신다는 걸 믿어요. 私は実際私の人生において神様はそのように導かれていることを信じており 제 ます。 아빠니까 パパだから、 아버지잖아요. お父さんなんで 그 す。 아버지가 이렇게 약속하셨어요. そのお父さんがこのように約束されました。 아니 도둑놈도 나쁜 놈도 하물며 지 자식한테 좋은 걸 주는데 泥棒さえも自分の子供にはいいものを与える。 아니 아빠한테 기도하는 자에게 하나님이 성령을 안 주시고 성령의 내주 인도 안 주시겠냐. なのに、お父さんである神に祈る者に聖霊の内助、導きを、答えを、祈りの答えを与えられないという方はおかしい。 그래서 저 개인적으로는 제 신앙의 고백이 그런 스타일인 거예요. ですので、個人的には私の信仰の告白はこういうものです。 그러니까 좀 이상해요. 그래서 ですので少し、おかしいで 뭐 す。 예를 들어 비행기표를 예약할 때도 例えば、飛行機のチケットを予約するときも、 뭐 한 자리밖에 안 남았어. 싼 게. 安いものが一つしか残っていない。 그러면 더 예약하기 싫어요. そしたら、もっと予約したくなく 뭐 なります。 하나님이 내가 가는 게 계획이라면 저거 남겨두시겠지. 神が私がそこに行くことが神のご計画であるならば、神様は絶対席を置かれる。 그러니까 막 그런 오기가 생기는 거예요. 余してくださる。だからそのような、頑固、いい意味での頑固があります。 대부분 사람들은 빨리 막 이렇게 해야 된다고 하잖아요. 割とはもう早くそれをしなきゃというふうに思 근데 ってるんですね。 기회니까. それが、기회. 機会だからですね。 근데 저는 그런 것들이 기회로 안 보여요. しかし私はそういうことが機会としては思いま 그러니까 せ 다시 ん。 한번 하나님께 질문하는 시간 정도로 보여요. もう一度神様に祈る必要がある時間というふうに、思います。 아니 이게 맞나요? 神様これが合っていますか？ 아무리 당연한 거라도 내가 이 길을 가는 게 맞나요? いくら当然なことだとしても、私がこの道に進むことが合っていますか？ 만약에 그 길이 막혔다. もしもその道が塞がれる 저는 なら、 하나님께 기도했기 때문에 私は神に祈ったから、 그건 저에게는 응답이에요. それこそ私にとって答えです。 그러니까 저는 그렇게 사는 게 편해요. 私はそのように生きるのが楽です。 그런데 성령이 그렇게 완벽하게 인도하시겠다고 여러분에게도 약속을 하셨잖아요. 聖霊様はこのように完璧に導かれると皆さんにも約束されました。 근데 우리에게 성령께서 실제 역사하시겠다라는 약속도 하셨어요. しかし、実際聖霊様が私たちに働かれるということも約束されました。 여러분의 가정에, 皆さんの家庭に、 여러분의 직장에, 皆さんの職場に、 여러분과 관계된 모든 인간관계 속에 皆さんと関連するすべての人間関係においても、 하나님이 함께 하시고 인도하시는 것을 넘어서서 神が共におられ、導かれることということを超えて、 실제 역사하시겠다고까지 약속을 하셨어요. 実際働かれると約束までされました。 그게 오순절의 약속이에요. これが五巡節の約束で 우리 す。 다음 주 맥추감사주의를 준비하면서 来週、爆秋祭、爆秋感謝祭を、準備しながら、 우리가 그냥 날을 지키는 게 아니고 ただ火を守るのではなく、 진짜 맥추절에 약속된 응답을 찾아서 내 것으로 만들기 위해서 本当に約束されたその爆秋祭の答えを見つけて私のものにするために、 우리가 지난주, 이번 주 우리 2부 예배를 통해서 반드시 받아야 될 응답을 확인하고 있습니다. 先週に引き続き、今日、この答えを確認しております。 지난주 우리 받았던 말씀은 先週受けた御言葉ですね。 하늘 보좌의 능력으로 나를 대신에 싸워주시겠다라고 약속하셨어요. 天の御国のその御座の祝福を持って私たちの代わりに戦われるとおっしゃいました。 그럼 우리의 여정을 맡고 있는 여리고 それでは私たちのこの予定を塞いでいるエリコ、 나에게 당연하게 남아있는 나의 잘못된 습관 私に当然のように残っている私の間違った習慣、 기준, 基準、 계산 計算、 그 모든 것을 완전히 무너뜨려야 돼요. そのすべてを完全に、崩さなければなりません。 지난주 말씀드렸다시피 先週申し上げた通りに、 내가 더 이상 한 발 더 들어가면은 내 삶이 망가질 것 같아. 私がこれ以上一歩を踏み入れたら私の人生がダメになる。 그렇게 그어놓은 선이 누구에게나 있어요. そのように線を引いておいた、線が皆にもあります。 근데 하나님은 그냥 언약에 따라 가래요. しかし神はただ契約の箱について生きなさい。 그냥 말씀 믿고 가래요. ただ御言葉を信じてついて生きなさい。 나머지는 내가 싸우겠다라고 약속을 하세요. 残りはすべて私が戦うとおっしゃいました。 그래서 우리는 그 여리고를 무너뜨려야 된다라고 지난주 말씀을 받았어요. だから私たちはそのエリコを崩さなきゃならないというふうに先週申し上げました。 오늘도 똑같은 말이지만 今日も同じような御言葉であります 조금 けども、 다르게 봐볼게요. 少し、違う方向で行ってみたいと思います。 오순절의 약속에는 五巡節の答えには、 여러분의 무능을 뛰어넘을 수 있는
皆さんの無能を乗り越えられる 성령의 역사도 약속되어 있어요. 聖霊の働きも約束されています。 우리 다 무능하잖아요. 私たちみんな無能です。 근데 그 무능과 상관없이 しかしその無能とは関係なく、 하나님의 일을 할 수 있을 정도의 성령의 역사가 약속되어 있어요. 神の働きができるほどの聖霊の働きが約束されています。 그래서 그 약속을 확인하기 위해서 それでその約束を確認するため 우리 に、 성경 속의 오순절의 흐름을 조금 알아야 돼요. 聖書の中の五旬節のその流れを見なければなりませ 그래서 ん。 오늘 2부 예배 1번 이 부분은 ですので今日の日部のメッセージの1番は、 2부 메시지 1번은 2部のメッセージの1番はですね、 지난달에 신명기 16장에서 했던 설교예요. 先週、新明記16章でお話しした内容です。 5월 첫째 주인가? 5月の第1週目ですか 그래서 ね。 여러분 중요하기 때문에 다시 한번 확인해 보세요. ですので皆さん重要なところであるのでもう一度確認してくださ 자, い。 6월절이 지나고 杉越祭が過ぎて、 맥추절의 응답이 오기까지 麦秋祭の答えが来るまで、 그 맥추, 그러니까 곡식을 걷어들이는 것을 결정짓는 것이 그 50일이에요. その麦秋、穀物を収穫することを決める、決定づけるのがこの50日です。 우리 사무엘상 12장에서 확인했듯이 第一サムエル12章で確認した通りですね。 백성들이 하나님 앞에서 죄를 지었는데요. 民たちが神の御前で罪を犯しました。 하나님이 그 벌로 비를 내리시겠대요. 神がその罰として雨を降らすとおっしゃっていま 근데 す。 백성들이 갑자기 우리를 죽이지 말래요. その時に民たちが私たちを死なさないでください。 비 온다고 죽지 않잖아요. 雨のゆえに死ぬことはありません。 근데 이 사람들에게는 비가 오는 게 죽는 일이에요. しかし、彼らにとっては雨が降るということは死ぬことで 왜냐하면 す。 그 맥추절이 오기 전까지 50일 동안 なぜなら、その麦秋祭が来る前の50日の間、 언제 비가 내리고 いつ雨が降って、 언제 비가 안 내리고 いつ雨が降らなく、 언제 어디서 바람이 불고 いつどこから雨が降って、 언제 風が吹い 바람이 てきて、 불지 않아야 되는지 いつ風が吹いてはいけないのか。 이거에 따라서 맥추절날 곡식을 취소할 수 있을지 없을지가 결정이 돼요. これによって、麦秋祭の時に穀物を収穫できるかできないかが決まります。 그래서 이들에게는 그 50일 동안 ですので彼らにとってこの50日の間、 언제 비가 오고 언제 바람이 부는지 いつ雨が降って、いつ風が吹かれる 그게 か。 생사가 걸린 문제고 こういうことが生死がかかることであって、 그다음에 아이들의 미래가 걸린 문제예요. そして子供たちの未来がかかっている問題です。 그래서 하나님이 미리 약속을 하셨어요. ですので神があらかじめ約束されました。 신명기 11장에 新明記11章にですね、 지금까지는 너희가 너희 힘으로 살아왔어. 今まであなたたちは自分の力で生きてきた。 애굽에서 내 백성이 되기 전까지는. エジプトで私の民になる前は、 그런데 이제 하나님의 백성으로 살아갈 너희들의 인생은 しかしこれから神の民として生きていくあなたたちは、 내가 내리는 비를 흡수하면서 살아가는 인생이야. 私が降らす雨を吸収しながら生きる民だ。 즉 내가 주는 것을 받으면서 살아가는 인생으로 바뀌었고 ということは私が与えるものによって生きる人生として変わったし、 하나님이 내리는 그 은혜를 받으면서 살아가는 인생으로 바뀌었어. 神が降らすその恵みによって生きる人生に変わったんだ。 너의 그 인생 위에 항상 내 눈이 머물러 있을 거야. あなたのその人生の上に私の目が絶えずその上にある。 거기에 필요한 모든 것을 내가 책임지고 너에게 줄 거야. そこに必要なすべてのものを私があなたに与える。 그러니까 なので、 너희가 너희 하나님 여호와만 사랑하고 あなた方はあなたの神、主だけ愛し、 그 하나님만 마음을 다해 섬기면 その主に心を尽くしてその神を愛し、 나 하나님이 私、主が 늦은 비도 주고 遅い雨も降らし、 이른 비도 주고 早い雨も与え、 적당한 때에 비와 바람을 줘서 ちょうどいい時に雨や風も与えて、 반드시 맥추절의 응답을 줄게. 必ず麦秋祭の答えを与えよう。 하나님이 그렇게 약속을 하셨어요. 神がこのように約束されまし 그게 た。 맥추절 오순절의 응답이에요. これが麦秋祭五旬節の答えであります。 그래서 이스라엘 백성들은 それでイスラエルの民たち 그 は、 50일 동안 뭘 해야 되냐? この50日の間、何をすればいいのか 곡식을 얻기 위해 세상 방법을 쓰는 게 아니고요. と言いますと、穀物を得るためにこの世の方法を取るのではなく、 가나안 사람들이 하고 있는 밭 가는 방법을 가지고 오는 게 아니고요. カナン人がやってる、その、畑を輝かす、 방법을 가지고 오는 게 そうい 아니고 う、方法をやるのではなく、 반드시 그 50일 동안 그 약속만 의지해야 돼요. 必ずその50日の間、この約束だけ頼らなければなりませ 그 ん。 하나님만 바라봐야 돼요. その神だけ見上げなければなりません。 그리고 그 하나님의 약속이 성취될 것을 기다려야 돼요. そしてその神の約束が成就されることを信じて待てなければなりません。
그게 오순절의 응답의 약속이에요. これが五巡節の答えの約束で 그래서 す。 오순절의 약속보다 더 중요한 게 ですので、この五巡節の約束よりもっと重要なことが、 이 50일간의 집중이에요. この50日の集中です。 이게 신약에서 어떻게 성취가 됐냐면요. これが新約においてどのように成就されたかと言いますと、 이 오순절의 응답이 성취되고 この五巡節の答えが成就されて、 그 응답으로 세워진 교회가 사도행전 1장, 2장의 초대교회예요. その答えとして立てられた教会が、使徒の働き1章、2章の初代教会です。 예수님이 6월절 다음 날 부활하셨어요. イエス様が過ぎ越し祭の次の日に蘇られ 그리고 ました。 40일 동안 제자들과 함께 하시면서 そして40日の間、弟子たちと共にいて、 하나님 나라의 일에 대해서 집중을 하셨어요. 神の御国のことについて集中されました。 눈에 보이지 않는 영적인 일이 어떤 것인지, 目に見えない霊的な事実がどういうものか、 성령이 어떻게 역사하시고 聖霊様がどのように働かれ 천군 て、 천사가 어떻게 파송되며 天軍天使がどのように動員されて、 흑암이 어떻게 무너지는지, 暗闇がどのように打ち砕かれる 우리가 のか、 어떤 여정을 걸어가야 되는지 私たちがどのような旅程を歩んでいくべきか、 눈에 보이지 않는 영적인 사실에 집중을 하셨어요. 目に見えない霊的な事実にこのように集中されました。 그리고 마지막에 예수님이 이렇게 말씀을 하셨어요. そして最後にイエス様はこのようにおっしゃいました。 예루살렘을 떠나지 말고 エルサレムを離れずに、 내가 말했듯이 私が言ったように、 하나님이 너희에게 주시겠다고 약속하신 神があなたたちに与えると約束された、 그 성령의 약속만 기다려. その聖霊の約束だけ待ち望む。 영적인 세상을 알았기 때문에 霊的事実を、世界を知っているために、 거기에 집중하고 そこに集中して、 내가 약속한 성령의 약속만 기다려. 私が約束した聖霊にだけ、聖霊だけ待ち望みなさい。 그게 하나님의 사람이 살아가는 방법이야. これが神の人が生きていく方法なんだ。 그래서 40일 동안 집중을 끝낸 제자들이 それで40日間の集中を終えた弟子たちが、 열흘 동안 모여서 마음을 다해 일심으로 기도에 전념했어요. 10日間集まり、力を尽くして、一つになって祈りに専念しました。 총 50일 동안 合計50日間、 하나님의 말씀에 집중하고 神の御言葉に集中して、 영적인 사실에 집중하고 霊的な事実に集中し 그 て、 하나님의 언약을 잡고 その神の契約を掴んで、 오로지 기도에 힘썼던 초대교회 성도님들에게 ひたすら祈りに集中した初代教会の人たちに、 사도행전 2장 1절에 人の働き2章1節に、 오순절 날이 이름에 五巡節の日になって、 모두가 성령의 충만을 받아 皆が聖霊に満たされて、 아무것도 없었던 그들에게 何もなかった彼らに、 고향을 떠나와서 아무것도 없어요. ふるさとから離れていて何もありません。 사람도 없고 직장도 없어요. 人も職場もありません。 그 자들에게 예수님이 약속하신 것을 기다리라고 하셨어요. そのような彼らにイエス様が約束されたことを待ちなさい。 그래서 그들은 그 약속에 집중만 했어요. それで彼らはその約束だけに集中し 근데 ました。 그들에게 성령의 충만이 일어나고 そして彼らに聖霊の満たしが起こって、 성령의 역사가 일어나니까 聖霊の働きが起こったために、 전도의 문이 열리고요. 伝道の門が開かれました。 15개 나라 선교의 문이 열리고요. 15カ国の宣教の扉が開かれました。 아무것도 없었던 그들에게 경제가 넘칠 정도로 경제의 문이 열리고요. 何もなかった彼らに経済が豊かになって、また経済の門が開かれました。 제자의 문이 열려요. 弟子の門が開かれたんです。 3천 제자가 일어나고 3000弟子が起こされ、 5천 제자가 일어나요. 5000弟子が起こされました。 이게 오순절의 약속에 대한 성경의 흐름이에요. これが五巡節の答えに対する聖書の流れです。 이 흐름이 지금 우리가 지키고 있는 맥추감사주일이에요. この流れが今私たちが、守っている爆臭祭なんです。 그럼 여러분이 받아야 될 응답은 뭘까요? それでは皆さんが受けるべき答えは何ですか？ 맞아요. 똑같은 성령의 역사예요. そうです。同じく聖霊の働きで 그럼 す。 여러분들에게 있어야 될 게 있어요. では皆さんにあるべきものがあります。 그게 이 50일의 집중이에요. これこそ、この50日の集中です。 날짜를 얘기하는 게 아니고 日にちを言っているわけではありませ 그 ん。 성령의 역사가 일어날 것을 기대하며 집중하는 시간. その聖霊の働きがあることを期待しながら集中する。 오로지 그 언약 붙잡고 기도하는 그 시간. ひたすらその契約を握って祈るその祈りの時間。 그 집중. その集中。 다른 건 없으니까 他は必要ないので。 거기에만 집중하는 그 기도의 집중. 他はないので、それだけに集中する祈りの集中 이 。 방법만이 この方法のみが、 여러분의 무능을 뛰어넘어서 皆さんの無能さを乗り越えて、 교회를 살리고 教会を生かし、 후대를 살리고 後代を生かし、 전도 선교에 쓰임 받을 수 있는 유일한 방법이에요. 伝道、宣教に用いられる唯一な方法です。 이 50은 숫자를 얘기하는 게 아니에요. この50は数字を言ってるわけではありません。 6월절과 맥추절을 설명하시기 위해서. 過ぎ越し祭と爆臭祭を説明するために、 즉 이 50이라는 거는 つまりこの50日というのは、 성령의 능력이 여러분에게 임하기까지의
聖霊のその働き力が皆さんに望むまでの 여러분들의 삶의 집중을 얘기해요. 皆さんの生活、人生の集中を表しています。 절대 그거 놓치시면 안 돼요. ですので絶対これを逃してはいけません。 구원받은 여러분의 과거가 있을 거예요. 救われた皆さんの過去があります。 그리고 증인으로서는 여러분들의 미래가 있어요. また証人として立つ皆さんの未来があります。 여러분의 지금 현재의 삶은 그 사이에 있잖아요. 皆さんの今のこの生活、今は皆さんこの間にあります。 그 시간표에 필요한 건 다른 게 아니에요. この時刻表において必要なことは他ではありません。 이스라엘 백성이 그거 놓쳤잖아요. しかしイスラエルの民たちはこれを逃しました。 가나안 땅에서 하는 것들을 똑같이 따라했어요. カナン人がやっていること同じ方法を取りました。 하나님만 바라보면 된다고 했는데 神だけ見上げればいいと言われたのに、 가나안 사람들이 하는 방법을 똑같이 따라해요. カナン人がやっている方法を同じくしました。 우린 절대 그 실수 반복하면 안 돼요. 私たちは本当に同じくこの、失敗を繰り返してはいけませ 지금 ん。 우리에게 필요한 거 다른 거 아닙니다. 今私たちに必要なことは他ではありません。 언약 잡고 기도하는 거예요. 契約を握って祈ることです。 언제까지요? いつまでですか？ 성령의 능력이 실제 여러분들에게 임할 때까지. 聖霊のその働きが実際皆さんに望む時までです。 지속하고 기도로 기다리는 거예요. 持続して祈りで待つのです。 그래서 그 성령의 보좌의 능력을 ですので、その聖霊の御座の力 이 を、 오순절에 약속된 응답을 この、約束された五巡節の 지금 答えを、 우리의 메시지의 흐름에서는 今の私たちのメッセージの流れでは、 15가지의 응답이라고 말씀을 주고 계세요. 15の答えというふうに表れしています。 그러니까 393 더하면 15개예요. 393を全部合わせたら15になります。 그래서 여러분들이 진짜 이 응답을 향해서 집중하셔야 돼요. ですので皆さん本当にこの、答えのために集中しなきゃなりません。 다른 게 필요한 게 아니에요. 他が必要なわけではありません。 여러분들에게 필요한 사람이 있습니까? 皆さんに必要な人がいますか？ 그 사람 마음을 잡고 있는 건 하나님이에요. その人の心を掴んでいるのも神様です。 여러분 방해하는 사람이 있습니까? 皆さんを妨げる人がいますか？ 그 사람 마음을 잡고 있는 건 흑암이에요. その人を掴んでいる、その人の心を掴んでいるのは暗闇です。 여러분들에게 필요한 거 있어요? 皆さんに必要なことはありますか？ 그거 주실 수 있는 분은 하나님이에요. それを与えられる方は神様です。 우리에게 진짜 필요한 게 뭔지, 私たちに本当に必要なのが何か、 우리의 힘과 열정이 어디를 향해야 되는지, 私たちの力とこの情熱が何に向かうべきか、 진짜 그거 회복하셔야 돼요. 本当にそれを回復しなければなりません。 그래서 첫 번째, 나의 능력으로 절대 불가능해요. ですので一つ目、私の力では絶対不可能だ。 가능하세요? 可能ですか？ 솔직하게 가능하다고 느껴지세요? 正直に可能だと、そのように思っていますか？ 여러분 가정을 봤을 때 皆さんの家庭を見るときに 가능성이 보이십니까? 可能性が見えますか？ 저는 저희 가정을 봐도 가능성이 안 보여요. 私は自分の家庭を見ても可能性なんか見えません。 가정은커녕 여러분 자신도 못 살려요. 家庭どころか皆さん自分自身も活かせません。 그러니까 성삼위 하나님의 능력을 기도로 나에게 채워야 돼요. ですので三位一体の神様の力を祈りで自分に満たさなければなりません。 393의 응답 중 첫 번째 3. 393の中の一つ目の答えです。3です。 성삼위 하나님의 능력을 나에게 채워라. 三位一体の神の力を自分に、私に満たしなさい。 오늘 렘넌트 예배 때 말씀을 주셨듯이 今日レムナントの礼拝の時に、与えられた言葉のように、 나의 연약함, 私の弱さ、 나의 부족함, 私の足りなさ、 나의 상황과 환경이 중요한 게 절대 아니에요. 私の状況や環境が重要なことではありません。 여러분이 어떤 상황에 있어도 皆さんどのような状況に置かれていても、 어떤 부족함이 있어도 どのような足りなさがあっても、 그거를 넘치는 하나님의 은혜를 받을 수 있는 게 여러분이에요. それを乗り越えられるほど、満たされるのは神様の恵みなんです。 그 사실이 중요한 거예요. その事実が大事です。 아무리 상황과 환경이 매작구차고 いくら状況や環境がめちゃくちゃであって 또 、 여러분 자신이 아무리 연약해도 また皆さんご自身があんまりいくら弱くても、 그거랑 아무런 상관이 없이 それとは全く関係なく、 넘치는 하나님의 사랑이 여러분들에게 임하면 돼요. 溢れる神の愛が皆さんに望まればいいのです。 넘치는 그리스도의 은혜가 여러분들에게 임하면 돼요. 溢れるキリストの恵みが皆さんに望まればいいのです。 넘치는 성령의 인도와 역사가 여러분들에게 임하면 돼요. 溢れる聖霊様の導きとその力が皆さんに望まればいいのです。 그럼 아무것도 문제가 되지 않아요. その時何も問題にはなりません。 옛날에는 사막을 아무것도 없이 열흘 동안 걸으면 죽었겠죠. 昔は何も、持たずに砂漠を10日間歩いたら死にます。 지금은 사막을 투어를 해요. しかし、今は今日は砂漠をツアーします。 왜요? なぜですか？ 한 달 동안 다녀도 죽지 않는 식량도 물도 있으니까. 1ヶ月旅しても死なないほどの水も食料もあるからです。 상황이 문제라고요? 状況が問題ですか？ 아니요. いいえ、 넘치는 은혜가 있으면 된다니까요. 溢れる恵みがあればいいということです。 여러분들 맨날 축도 받으시잖아요. 皆さん、毎回祝祷を受けています。 그리스도의 은혜와.
キリストの恵みと 하나님의 사랑과 神の愛と 성령의 내주인도 역사하심. 聖霊の内住導き働き。 그게 매일매일 나에게 넘쳐 흐르는 거예요. それが毎日毎日私に満ち溢れるのです。 그 약속을 위해서 여러분이 기도에 집중하셔야 돼요. その約束のために皆さん、祈りに集中しなければなりません。 그리고 두 번째, そして2番目です。 어떤 문제나 어떤 상황 앞에서도 どのような問題と状況の前でも、 여러분의 각인뿌리 체질을 누리지 마세요. 皆さんの刻印霊体質を味わわないでくださ 그러니까 い。 쉽게 내 각인으로 생각하지 마세요. ということは自分の刻印で考えないでください。 내 체질대로 하지 마세요. 自分の体質で動かないでください。 그게 속는 거예요. それが騙されることです。 잠깐 멈추세요. しばし待ってみてください。 무슨 놈의 엔진이 그렇게 세가지고 항상 달리십니까? なんであんなにエンジンがですね、強くてずっと走りっぱなしですか？ 좀 자전거로 바꾸세요. 皆さん、自転車に変えてください。 잠깐 멈추는 거예요. 少し止まるので 좀 す。 생각을 해보세요, 한번. そして一回考えてみてください。 하나님이 내게 9가지 보좌의 능력을 약속하셨는데 神が私に9つのこの、答え、力を与え、 그래서 約束されたのに、だか 어떤 상황에도 그걸 누리는 거예요. らどのような状況でもそれを味わうのです。 여러분들에겐 다른 힘이 있어요. 皆さんに他の力があります。 세상 사람이 얻을 수 없는 힘이 있다니까요. 世の人々が得られない力があるということです。 여러분들에게 회복된 하나님의 형상, 皆さんに回復された神の形。 즉 영혼의 새 생명을 얻었어요. そういうことは、つまり、魂に新しい命を得たんです。 그 말은 여러분들 영에는 모든 것을 살릴 수 있는 하나님의 생기를 채울 수 있다는 말이에요. ということは、すべてを生かす皆さんの魂には、神様の生きた、この命の息が満たされているということです。 여러분 그런 존재예요. 皆様はそういう存在なんです。 모든 걸 살리는 하나님의 생기를 채울 수 있는 사람. すべてを生かす神のこの命の息で満たされるというもの。 그 생기로 나를 채우면요. その命の息で私を満たすと、 반드시 처음 인간에게 주신 축복이 회복이 돼요. 必ず、最初の人間に与えた祝福が、回復されます。 지배하고 支配し、 다스리고 治め、 정복하는 에덴의 축복이 회복이 돼요. 征服するエデンの祝福が回復されま 그러니까 す。 상황과 환경에 끌려다니는 게 아니고요. それで状況と環境に引っ張られるんじゃなくて、 여러분이 모든 거 끌고 갈 수 있게 돼요. 皆さんが全てを引っ張っていくことができるようになります。 쉬운 일이에요. 簡単なことです。 제가 아까 말씀드렸잖아요. 私が先ほど申し上げました。 내 생각대로 안 되면 감정 끌려가죠. 私の考え通りにならないと自分の感情に引っ張られます。 솔직하게 그렇잖아요. 正直にそうですね。 기분 나쁘죠. 気分悪いです。 전 기분이 하나도 안 나빠요. 私はちっとも気分悪くありません。 저것도 하나님이 주신 응답이겠지. あれも神様が与えた答えだ。 지금 저게 내게 필요하겠지. 今これが私に必要だ。 나는 하나님의 생기로만 나를 채우면 私は神の命の息で私を満たせば、 모든 거 살릴 수 있으니까 全てを生かせるので、 그게 안 끌려가는 거예요. こういうふうに考えるのが引っ張られないことです。 여러분들이 그 축복을 예비하셨다니까요. 皆さんにこの祝福を備えられています。 어떤 상황, 어떤 문제에도 끌려가지 않아요. どのような状況、どのような環境でも引っ張られません。 오히려 모든 걸 끌고 가고 私たちがむしろ全てを引っ張っていっ 오히려 て、 모든 상황을, 모든 사람을 다 끌고 가요. むしろ全ての人を引っ張っていきま 그 す。 약속된 응답이에요. これが約束された答えです。 그리고 여러분에게는 다른 세계가 있어요. そして皆さんは違う世界があります。 세상 사람들은 눈에 보이는 세계로만 모든 것을 생각하고 판단을 해요. 世の人々は目に見える世界で全てを考えて判断します。 그런데 눈에 보이는 세계는요. しかし目に見える世界は、 눈에 보이지 않는 두 세계로 결정이 나고 있어요, 사실은. 目に見えない二つの世界によって左右されます。 그러니까 実際 눈에 は 보이는 세계를 바꾸려고 하지 마세요. ですので目に見える世界を変えようとしないでください。 눈에 안 보이는 세계를 움직일 수 있으면 눈에 보이는 게 바뀌어요. 目に見えない世界を動かすことができれば、目に見える世界は変わります。 그게 뭐냐면은 사단의 나라와 하나님의 나라예요. それは何かと言いますと、サタンの国と神の国です。 여러분은 하나님의 나라를 배경으로 가진 하나님의 자녀이기 때문에 皆さんは神の背景を持った神の子供であるために、 여러분이 기도하면서 도전할 때요. 皆さんが祈りながら挑戦するとき、 반드시 하늘 보좌의 능력과 必ず天の御国が、 천군 천사가 시공간을 초월해서 역사하게 돼요. その天の御国の、力と天軍天使が時空を超越して働きます。 여러분과 관련된 모든 현장에 皆さんと関連するすべてのところに、 모든 인간관계 속에 すべての人間関係において、 그럼 반드시 흑암은 무너져요. その時必ず暗闇が打ち砕かれま 그럼 す。 여러분의 인생이 어떻게 변하냐? そしてそうすると皆さんの、人生がどのように変わるかと言いますと、 가정을 비추고 家庭を、비추고 照らし、光を照らし、 현장을 비추고 現場に光を照らし、 먼 훗날 여러분의 인생이 そして遠い皆さんの人生の未来が 237개 나라를 비출 수 있는 237カ国に光を照らすことができる。 복음의 빛을 발하는 살리는 등대로 바뀌게 돼요. 福音の光を放つことができる、その、 등대. 櫓の、灯台の人生に変わります。 여러분들이 이 축복 절대 놓치시면 안 돼요.
ですので皆さん、この答え、祝福を絶対逃してはいけま 이 せん。 응답을 향해 지금 집중해야 된다니까요. この答えのために皆さん集中しなければなりませ 세 ん。 번째, 3番目です。 여러분들에게는 세상 사람들이 생각하는 응답 말고 皆さんには世の人々が考えている答えではなく、 종교인이 생각하는 응답 말고 宗教人が考えているそのような答えではなく、 다른 응답이 준비되어 있어요. 違う答えが備えられています。 나의 삶 속에 私の現場にお 또 いて生 나의 活、 교회라는 현장 속에 そして私の教会という現場の上に、 또 내 직장이라는 현장 속에 そして私の職場という現場の上に、 여러분만이 할 수 있는 전무후무한 응답이 준비되어 있어요. 皆さんだけができる空前絶後の答えが備えら 더 れています。 쉽게 얘기해서 もっと簡単に言いますと、 하나님이 여러분을 통해 하시려는 응답이 준비되어 있어요. 神が皆さんを通してなさろうとする答えが備えられています。 가정에서 여러분들을 통해 하시려는 일. 家庭において皆さんを通してやろうとすること。 여러분들 삶의 현장에서 여러분을 통해 하시려는 일. 皆さんの生活の現場において皆さんを通してなさろうとすること。 이 교회에서 여러분을 통해 하시려는 일. この教会において皆さんを通してなさろうとすること。 그게 그때그때 준비되어 있어요. それがその都度その都度備えられています。 그걸 찾는 거예요. それを見つけるので 그게 す。 진짜 응답이에요. これが本当の答えです。 내가 원하는 게 응답이 아니고요. 私が願うことが答えではありません。 하나님이 나를 통해 지금 하시려는 일. 神が私を通して今なさろうとすること。 내가 아니면 안 되는 일. 私でなければダメなこと。 내가 함으로써 모든 분위기를 바꿀 수 있는 일. 私がすることによって全ての雰囲気が変わること。 내가 도전함으로써 모든 흐름을 바꿀 수 있는 일. 私が挑戦することによって全ての流れを変えられること。 그게 진짜 응답이에요. これこそ本当の答えです。 그게 로마서 16장의 일꾼으로 가는 가장 쉬운 지름길이에요. これこそローマ書16章の答えに導かれる最も、簡単な道です。 9가지 보좌의 능력. 9つの御座の 이거 祝福。 받기 위해서 집중하세요. これを受けるために集中してください。 눈에 보이는 거 얻기 위해서 집중하지 마세요. 目に見えることを得るために集中しないでく 그거는 ださい。 하나님 안 믿는 사람이나 하는 거예요. そういうことは神様を信じない者たちがやることです。 하나님을 믿으세요. 神様を信じてください。 여러분과 함께 계시는 하나님. 皆さんと共におられる神。 지금도 여러분을 인도하시는 하나님. 今も皆さんを導かれている神。 반드시 역사하시겠다고 약속하신 하나님. 必ず、働かれると約束された神です。 그리고 마지막 393의 마지막 3가지 응답. 393の最後の3つです。 나의 미래가 아니고 私の未来ではなく、 교회의 미래. 教会の未来、 그리고 현장의 미래. そして現場の未来、 그리고 후대들의 미래를 살리는 응답을 받아야 돼요. そして後代たちの未来を生かす答えを受けなければなりませ 미리 ん。 기도로 그걸 누리세요. これをあらかじめ祈りで味わっていってください 저는 。 항상 기도해요. 私はいつも祈っています。 하나님 오늘 나에게 일어나는 일들이 神様、私に今日起こることを、 오늘 나의 삶이 今日の私の生活が、 교회의 미래를 살릴 수 있고 教会の未来を生かして、 현장의 미래를 살리고 現場の未来を生かして、 후대들의 미래를 살리는 그 응답과 연결되는 삶이 되도록 後代たちの未来を生かすその答えとつながりますように、 그런 성령의 인도와 역사를 내게 허락해 주세요. そのような聖霊様の導きと働きを私にお与えください。 오늘 우리에게 일어나는 문제가 今日私に起こる問題が 문제가 아니고 問題ではなく、 교회와 현장과 후대의 미래를 살릴 수 있는 발판이 될 수 있게 教会と現場と後代を生かすことができるその土台となります 하나님 よう 우리에게 に。 성령의 충만을 주세요. そのために聖霊の満たしをください。 여러분이 그걸 구하셔야 돼요. 皆さん、これを求めなければなりません。 그렇게 성령의 충만을 받아 여러분들이 증인이 되셔야 돼요. このように聖霊の満たしを受けて皆さんが証人とならなければなりません。 여러분들이 그렇게 망대가 되셔서 皆さんがこのように、櫓となって、 사람을 살리는 플랫폼이 되고 人を生かすプラットフォームになって、 복음으로 모든 것을 지켜내는 파수망대가 되고 福音で全てを守ることができる見張り台となって、 하나님의 나라가 임하게 하는 안테나의 역할을 감당할 수 있도록 神の御国が望むことができるように、そのようなアンテナの役割を果たして、 그냥 단어 갖다 붙이기가 아니고요. このようにですね、しなければなりません。このようにただ単語を使うだけではなく、 진짜 이 응답을 바라고 기도하셔야 된다니까요. 本当にこの答えを待ち望み、祈らなければなりません 아니, 。 제가 이 땅의 안테나로서 私がこの地においてアンテナとして、 하늘 보좌의 능력을 끌어당기는 안테나로서 天の御座の祝福を引っ張ってくるアンテナとして、 내가 기도하는 모든 곳에 하나님 나라 임할 수 있게 私が祈るすべての現場に神の御国が望まれるように、 나에게 오늘 그 성령의 능력을 허락해 주세요. 私にその聖霊の力を今日与えてください。 내가 생각만 해도 私が考えるだけ、 그 성도의 현장에 하나님 나라 임하도록 考えるだけでその生徒の現場に神の御国が望まれ 내가 ますように、 성도의 이름을 부르기만 해도 私がその生徒の名前を呼ぶだけ 내가 で、 렘넌트들의 얼굴을 떠오르기만 해도 私がレムナたちの顔を思い出すだけで、 그 현장에 보좌의 능력이 임할 정도로 その現場に神の聖霊の力が望むことができるぐ 내가 ら 이 い、 땅에서 안테나의 역할을 할 수 있도록 それくらい私がこの地においてアンテナの役割を果たせますように、 나에게 성령의 충만을 주세요. そのために私に聖霊の満たしをください。
그 집중만이 여러분들의 인생을 바꿀 수 있는 방법이라니까요. この手術のみが皆さんの人生を変えられる方法なんです。 그렇게 실제 여러분의 인생이 세계복음화와 랩넌트 운동에 쓰임받는 인생으로 변해가는 거예요. このように実際皆さんの人生が世界福音化とレムナント運動に用いられる人生になります。 이런 기도가 있어야 このような祈りがあってこそ 하나님이 역사하시는 거예요. 神様が働かれます。 하나님은 여러분에게 어떻게 역사하실지 몰라요. 神が皆さんにどのように働かれるかわかりません。 아까 애들이 무슨 성경 구절을 암송하더라고요. 今朝はですね、レーマンのたちが聖刊書を発表会をしました。 무슨 의미인지 알고 암송하는지는 모르겠어요. どういう意味か分かって暗唱しているのか分かりませんが、 여러분 눈에는 전혀 방법이 없는 것처럼 보이죠. 皆さんの目には全く、その方法がないと思いますよ 근데 ね。 하나님은 어마어마한 수의 방법을 가지고 계신데요. しかし神はものすごい数の、方法の数を持っているということです。 어떤 일을 여러분들에게 일으키실지 모르고 神がどのようなことを皆さんに起こされるか分かりませんし、 어떤 만남을 주시고 어떻게 역사하실지 모른대요. どのような出会いを与え、どのように働かれるか分からないという 그 ことです。 너무나 많은 응답의 수를 내가 세려고 해도 셀 수가 없대요. あまりも数多いその答えを私たちが数えようとしても数えきれないということで 그래서 す。 다윗이 고백을 해요. ですので、そういう、レムナントたちがそういう聖刊書をしましたけども、だからダビデが告白します。 그렇다면 それでは、ならば、 내가 오늘 눈을 떴다면 私が今日目覚めるとき、 오늘도 나는 그냥 하나님과 함께 있겠다. 今日もなお、私は主と共にいます。 나를 향해 일으키실 그 하나님의 역사를 私を通して働かれる、神様のその恵みを、 하나님이 가지고 계시기에 その答えを神様が持っているために、 나는 알 수 없기에 私はわからないために、 나는 그냥 오늘도 하나님과 함께 있겠다. だから私は今日ただ神と共にいます。 그게 기도예요. これこそ祈りです。 이 15가지의 응답은 여러분에게 약속되어 있어요. この15の答えは皆さんに約束されました。 마치 맥추절날 곡식 추수를 주겠다라고 약속하신 이스라엘 백성들하고 똑같이 まるで五巡節のこの、祝福、50日後、この、答え、祝福を与えられると約束されたようにです。 그래서 이 15가지의 응답은 여러분들의 오순절의 응답이에요. ですので、この15の答えは皆さんにとっての五巡節の爆主祭の答えです。 그럼 그 응답이 오기까지 여러분들이 뭘 해야 될까요? ならばこの答えが来るまで皆さんが何をすればいいんですか？ 이스라엘 백성과 똑같아요. イスラエルの民と同じです。 초대교회랑 똑같아요. 初代教会と同じです。 기도로 그 능력 체험하는 일에 도전하는 거예요. 祈りでその力を体験することに挑戦するのです。 먼저 집중입니다. まず集中です。 말씀에 깊게 집중하는 것 자체가 기도예요. 御言葉に深く集中すること自体が祈りです。 제가 금요일 날도 말씀드렸어요. 私が金曜日にも申し上げました。 여러분들을 향한 하나님의 관심, 皆さんに向けられた神の関心、 하나님의 뜻, 神の御心、 하나님의 인도, 神の導き、 하나님의 응답은 神の答えは 어디 있는지 아세요? どこにあるかわかりますか？ 여러분 교회 강단 말씀 안에 있어요. 皆さんの教会の講談の御言葉にあります。 그 강단의 말씀 완전히 내 거 삼아야 돼요. その講談の御言葉を完全に自分のものにしなければなりません 그냥 。 강단의 말씀을 이해했다고, ただ講談の御言葉を理解したからといって、 읽었다고 読んだからといって、 끝날 문제가 아니라니까요. それで終わるそういう問題ではありません。 소가 풀만 먹으면서 그 큰 덩치를 유지하잖아요. この牛がですね、もう大きい体をこう維持するために、ただひたすら草ばっかり食います。 그래서 그 씹었던 풀을 또 내서 또 씹고 하면서 그 안에 있는 영양분을 다 빨아들여요. それで、その、一回飲み込んだ草をまた出して、また噛んで、この反水をずっと繰り返します。 그게 묵상이에요. これこそ黙想です。 강단 말씀 주셨죠? 講談御言葉が与えられました。 읽고 이해하고 끝나는 게 아니라니까요. 読んで理解して終わりではありません。 그 안에 여러분이 받아야 될 힘이 있어요. この中に皆さんが受けるべき力があります。 그 안에 여러분이 갈등하고 있는 문제에 답이 있다니까요. その中に皆さんが葛藤している問題の答えがあるということ 그 です。 안에 여러분들이 선택을 고민하고 있는 방향이 들어있어요. その中に皆さんが選択を迷っているその方向が入っているということで 그 す。 안에 여러분들의 삶과 미래를 바꿀 수 있는 응답이 거기 있다니까요. その中に皆さんの未来と人生の答えがその中に入っているということです。 그걸 여러분들이 완전히 씹어서 나의 것으로 해야 돼요. ですので、それを完全に、噛んで飲み込んで自分のものにしなければなりません。 거기서 모든 영양소를 다 빨아들여야 돼요. その中で全ての栄養分を取らなければなりません。 그게 강단 메시지예요. これが講談の御言葉です。 그렇게 강단 메시지에 집중하는 사람 별로 없어요. これくらい講談の御言葉に集中する人はあまりいません。 그러니까 도전하세요. ですので、挑戦してください。 여러분들이 아무리
훌륭한 메시지를 들어도 皆さんがいくら素晴らしいメッセージを聞いても、 아무리 좋은 메시지를 맨날 들어도요. いくら素晴らしいメッセージを毎日聞いてても、 여러분 교회 강단 메시지를 내 것으로 못하면요. 皆さんの教会の講談の御言葉を自分のものにできなければ、 한순간의 감동은 있어도요. 一瞬の感動はあったとしても、 여러분을 향한 하나님의 인도랑 응답 다 놓치는 거예요. 皆さんに向けられた神の導きと答えをすべて逃すことになります。 확실해요. 間違いありません。 전 세계에 있는 목사들한테 가서 물어보세요. 全世界にいらっしゃるすべての牧師のところに行って聞いてみてくださ 다 い。 그렇게 얘기할걸요. みんなそのように答えます。 그럼 여러분들 거기 집중하세요. ならば皆さん、そこに集中しなければなりません。 절대 놓치지 마세요. 絶対逃さないでください。 하나님이 여러분을 향해서 주시는 말씀, 神が皆さんに向けられて与える御言葉。 그 말씀을 어디 나고야경에 있는 어떤 교회에 주시지는 않을 거예요. その答えをある名古屋県にあるある教会に与えるわけがありません。 그렇죠. そうですね。 여러분에게 주시는 말씀에 집중하세요. 皆さんに与えられる御言葉に集中してください。 그리고 시간입니다. そして時間です。 일부러 기도의 시간을 만드세요. わざと祈る時間を作ってください。 잠깐이라도 여러분의 생각과 감정을 내려놓으시고 하나님 앞에 서세요. そして、しばし皆さんの感情と考えを下ろして、神に集中してください。 그리고 하나님의 약속 앞에서 여러분의 생각을 정리하세요. そして神の約束の前で皆さんの考えを整理してください。 여러분이 바쁠수록 해야 돼요. 皆さんが忙しいほどやらなければなりません。 틀림없어요. 間違いありません。 마틴 루터가 그랬잖아요. マーティン・ルーターがそうでした。 난 누구보다 바쁘다. 私は誰よりも忙しい。 너무 바쁘기 때문에 하루에 3시간 기도하지 않으면 안 된다. あまりにも忙しくて、1日3時間祈らなければならない。 근데 우린 반대잖아요. しかし私たちは反対です。 너무 바쁘니까 3분도 기도를 못 하잖아요. あまりにも忙しくて3分も祈れません。 어디에 집중해야 되는지 회복하세요. どこに集中すべきか回復してください。 이 집중의 시간을 통해서 この集中の時間を通して、 여러분의 삶의 지혜와 힘을 다 얻어내야 돼요. 皆さんの生活、人生の知恵と力をすべて得なければなりません。 그래야 여유가 생겨요. そのようにしてこそ余裕が生まれます。 그리고 예배입니다. そして礼拝です。 여러분들의 그런 삶이 예배로 다시 연결이 되는 거예요. 皆さんのそういうような人生が礼拝にまたつながります。 하나님 앞에서 여러분들의 한 주간의 삶을 두고 神の御前で皆さんの1週間の生活を置いて、 또 여러분의 모든 것을 하나님 앞에 딱 갖다 놓고 そして皆さんすべてを神の御前にしっかり出しといて、 완전히 거기에 집중하는 거예요. 하나님께. 完全にその神に集中するのです。 올라올 때마다 그 기도하면서 올라와요. そして、私はこの講談に上がるたびにそのように祈りながら上がっています。 모든 성도, すべての生徒、 모든 후대 すべての講談に 하나님 말씀에 맡깁니다. 神様の御言葉に委ねます。 내가 할 수 없어요. 私はできません。 하나님의 말씀이 성취돼야 됩니다. 神の御言葉が成就されなければなりま 그 せん。 심정으로 예배의 말씀에 임하는 거예요. そのような心を持って礼拝に、また説教に臨んでおります。 그 시간이 정말 하나님 앞에 서는 시간이라면 この時間が本当に神の御前に立つ時間であれば、 예배 시간이 인생의 최고의 방법이겠죠. 礼拝の時間は人生の最高の方法になるはずです。 이해하셔야 돼요. 皆さん、ご理解しなければなりません。 예배가 礼拝が 인생의 人生の 최고의 방법이에요. 最高の方法です。 왜요? なぜですか？ 하나님 앞에 서는 시간이잖아요. 神の御前に立つ時間だからです。 이 비밀을 후대들에게 남겨줘야 돼요. この秘密を後代たちに、남겨야 돼요. 残さなければなりません。 아무리 자녀들을 완벽하게 키우고 いくら子供たちを完璧に育てて、 또 그렇게 키웠다고 해도 またそのように育てたとしても、 하나님의 역사 없으면요 절대로 안 되게 돼 있어요. 神の働きがなければ絶対できないことです。 아무리 전문성을 가져도요 いくら専門性を備えたとしても、 하나님의 역사 없이는 결국은 안 되게 돼 있어요. 神の働きなしでは絶対うまくいきません。 여러분 후대가 어떻게 될지 아무도 몰라요. 皆さんの後代がどのようになるか誰もわかりません。 그렇다면 우리 후대들에게 ならば私たちの後代に 최고의 방법을 남겨줘야죠. 最高の方法を残さなければなりませ 언제 ん。 어떻게 될지 모른다니까요. いつどのようになるかわからないという 그럼 ことです。 최고의 소망을 남겨야 돼요. ならば最高の望みを、残さなければなりません。 최고로 힘 얻을 수 있는 그 시간을 자녀들에게 남겨줘야 돼요. 最高に力を得るその時間を後代たちに残さなければなりません。 영적 서밋으로 키우는 거예요. 霊的サミットとして育てるのです。 우리 자녀들이 영적 서밋입니까? 私たちの子供たちが霊的サミットですか？ 그럼 반대로 다시 물어볼게요. 여러분 영적 서밋이세요? 反対に質問します。皆さんが霊的サミットですか？
그걸 향해 도전하세요. それに向かって挑戦してください。 하나님의 사람이라면 누구나 될 수 있어요. 神の子供であるならば誰にでもできることです。 영적으로 가장 높은 곳. 誰にでもなれます。霊的に最高の上のところ。 영적으로 하나님과 누구보다 소통하는 그 자리. 霊的に誰よりも神と疎通できるその場所。 누구보다 하나님을 신뢰하고 誰よりも神を信頼し、 누구보다 하나님이 주시는 평안을 누리고 誰よりも神が与える平安を味わい、 누구보다 하나님을 확신하며 誰よりも神を確信し、 누구보다 하나님께 감사할 수 있는 그 자리. 誰よりも神に感謝できるその場。 거기 도전하셔야죠. その霊的サミットに挑戦しなければなりません。 그 안에 다 있는데. その中に全てが入っているのに。 너무 귀엽게 얘기했나요? 可愛く申し上げていますか？ 그 안에 다 있는데. その中に全てが入っているのに、 거기 도전하세요. そこに挑戦してください。 그래서 기도로 영적인 힘을 여러분 회복하셔야 돼요. ですので、祈りで霊的力を回復しなければなりません。 그게 여러분들에게 약속되어 있는 오순절의 축복이고 맥주절의 축복이에요. これが皆さんに約束された五巡節の爆秋祭の答えです。 결론입니다. 結論です。 그냥 한 가지만 물을게요. 一つだけ皆さんに質問します。 여러분 삶 속에 皆さんの人生に 이 약속된 오순절의 축복이 임하기 위한 この約束された五巡節の答えが望むために 정말 이 오순절에 집중이 있습니까? 本当にこの五巡節の集中がありますか？ 아닐 거예요. 違うと思います。 스스로 아실 거예요. 皆さんご自分でよくわかると思います。 진짜 초대교회의 이 집중이 내 삶에 없다는 거. 本当にこの初代教会のような集中が私の人生にないということを 있다 하더라도 あるとしても 진짜 집중하는 사람은요. 本当に集中している人は 부족하다고 느낄 거예요. 足りないと感じています。 내가 더 하나님 바라봐야 되는데. 私がより神を見上げなきゃいけないのに、 내가 더 기도해야 되는데. より祈らなくならないのに、 내가 더 하나님 앞에 나가야 되는데. 私がより神の御前に出ていかなくならない 그게 のに。 맞죠. そうです。 거기에 밖에 방법이 없고 응답이 없는데. そこにだけ、しか答えがないからで 근데 す。 우리의 관심이 너무나 다른 곳에 있을 거예요. しかし私たちの関心があまりも他のところにあるはずです。 여러분 어디에 힘을 쓰고 계십니까? 皆さんどこに力を出していますか？ 성경은 기도에만 힘쓰라고 말씀하세요. 聖書は祈りにだけ力を出してと書いてあります。 성경에서 힘쓰라고 한 건 두 가지밖에 없어요. 聖書で本当に頑張りなさいというふうにものは2つしかありません。 기도랑 전도요. 祈りと伝道です。 근데 우리의 힘은 너무 다른 데 쏟아져 있어요. しかし私たちの力を他のところに注がれています。 그러면 그것만 회복하면 돼요. ならば、それを回復すればいいのです。 반드시 예비된 이 응답 먼저 확신하세요. 必ず呼びされたこの答えに確信してください。 반드시 여러분에게 성령의 역사가 일어나서 증인됩니다. 必ず皆さんに聖霊が働かれて証人となります。 반드시 돼요. 必ずそのようになりま 그거 す。 하나님이 약속하셨으니까. これは神が約束されたからです。 증인 되라고 안 하고 되리라고 하셨어요. 証人になりなさいではなく、証人になりますと約束されまし 저 た。 사도행전 1장 8절에 그렇게 적혀 있잖아요. 人の働き一章八節にそのように書いてありますね。 되라고 안 했어요. なりなさいではありません。 되리라고 하셨어요. なりますと書いてあります。 하나님의 약속이에요. 神の約束です。 반드시 여러분에게 성령의 역사가 응답으로 오게 돼 있어요. 必ず皆さんに聖霊の答えが、聖霊の働きが答えとして来るようになっています。 그거 확신하세요. ならばそれを確信してくだ 그리고 さい。 기도로 도전하는 거예요. そして祈りで挑戦するのです。 이 오순절의 응답이 확신이 되면요. この五巡節の答えに確信を持てば、 반드시 감사가 회복이 돼요. 必ず感謝が回復されます。 그래서 하나님이 오순절 수장절에 감사를 하라고 하신 거예요. で、それで神様が五巡節と、また、収穫祭に感謝しなさいと、おっしゃってます。 반드시 내가 너에게 이거 줄 거니까 必ず私があなた方にこれを与えるので、 확신 가져. 確信を持ちなさい。 확신 갖고 감사해. 確信持って祈りなさい。 여러분이 그 감사 감사 신하사이. 회복하셔서 皆さんその感謝を回復して、 여러분 여리고 무너뜨리시고 皆さんのエリコを崩して、 여러분의 무능을 무너뜨리는 감사절이 되어야 돼요. 皆さんの無能を崩す感謝祭にならなければなりません。 결론에 보니까 골로새서 2장 6절 7절에 이렇게 말씀하세요. 結論を見ますと、コロサイ2章6から7節にこのように書いてあります。 교훈을 받은 대로 믿음에 굳게 서서 감사함을 넘치게 하라. 教えられた通りに信仰を固くし、溢れるばかりに感謝しなさい。 응답에 확신하세요. 答えに確信してください。 하나님의 약속에 확신하세요. 神の、その答えに確信してくだ 그리고 さい。 감사하면서 거기에 집중하세요. そして感謝しながらそこに集中してください。 그래서 다니엘은 어떤 상황 속에서도 ですので、ダニエルはどのような状況でも、 절대 불가능한 상황 속에서도 絶対不可能の状況でも、 하루 3번 무릎 꿇고 기도하면서 日に3度ひざまつき祈りながら、 확신하면서 하나님께 감사했어요. 確信しながら神に感謝しました。 뭐에 확신했게요? 何に確信したと思いますか？ 사실 하나님이 역대상에 약속하셨거든요. 実際、神が第一歴代書に約束されています。 어디에 있든지 どこにいても、 어떤 문제 속에 있어도 どのような問題があっても、 예루살렘 성전을 향해 기도할 때
エルサレムの神殿に向かって祈るとき 내가 に、 그 기도 반드시 듣고 응답하겠다고. 私がその祈りに必ず聞いて答える。 다니엘이 그 말씀을 딱 잡았어요. ダニエルがその、契約をしっかりつかみました。 그러니까 사람들 보라고 이렇게 풍수지리 때문에 방향을 정한 게 아니라니까요. 人々は見せつけるために、また風習のために、それを、ドアを開けたわけではありません。 언약을 확신하고 契約を確信し、 반드시 응답하실 하나님께 감사하면서. 必ず答えられる神に感謝しながら。 그래서 여러분들 이 약속된 오순절의 성령의 역사를 확신하시고 で、それで約束されたこの50節の答えを確信しながら、 미리 감사하세요. あらかじめ感謝してください。 반드시 여러분들의 삶과 교회와 현장에 일어날 성령의 역사 必ず皆さんの現場と教会と家庭に起こるこの働き、 확신하고 감사하세요. 確信して感謝してく 그래서 ださい。 신명기 16장에 하나님이 말씀하셨어요. ですので、新明記16章に神様が約束されました。 이 오순절 날, この50節の日に、 맥주절 날에는 爆酒祭には、 네 손으로 행한 모든 일에 내가 반드시 복을 줄 거야. あなたの手のすべてのところに、その技を私が祝福されるから、 네가 するから 한 모든 일에 내가 축복할 거야. あなたがするすべてを私が祝福する。 그러니까 그거 확신하고 だからそれを確信して、ね、 절대 내 앞에 빈손으로 오지 마. 絶対何も持たずに私に出てきてはいけない。 감사를 가져와. 感謝を持ってきなさい。 너희가 할 수 있는 힘을 다해서 나에게 감사해. あなたができるすべてを通して私に感謝を持ってきなさ 그게 い。 여러분들이 다음 주에 줄 맥주절의 헌금이에요. これが皆さんが来週捧げる、爆酒祭、感謝祭の献金です。 미리 하나님께서 주실 응답 확신하고 神様が前もって与えられることを確信して、 또 감사를 회복하여서 そして感謝を回復して、 여러분들의 무능을 뛰어넘는 皆さんの無能を乗り越える、 또 여리고가 무너지는 そしてエリコが崩される、 그런 기도의 집중이 진짜 정말로 회복되시길 예수님의 이름으로 축원합니다. そのような祈りの集中が誠に回復されることをイエス様の皆によって祝福いたします。 하나님 감사합니다. 神様感謝いたします。 이 오순절의 흐름을 우리에게 알게 하신 하나님께 감사합니다. 50節のこの答えの流れを私たちに教えてくださって感謝します。 우리에게 은혜로 영안을 열게 하사 私たちに恵みで霊的な目を開いてくださり、 성경의 흐름을 복음의 흐름을 알게 하신 하나님께 감사드립니다. 聖書の福音の流れを、悟るようにしてくださり感謝します。 정말로 그 흐름이 맞다면 誠にその流れが正しければ、 우리가 진짜 집중해야 될 것에 집중할 수 있는 힘을 허락하여 주시옵소서. 私たちが本当に手術すべきところに手術できる恵みを与えください。 넘어지지 않고 倒れず、 무너지지 않고 崩れず、 포기하지 않고 諦めず、 하나님이 약속하신 그 응답을 받기까지 神が約束されたその答えを受けるまで、 우리가 기도로 감사로 확신으로 나아갈 수 있도록 축복하여 주시옵소서. 私たちが祈りで、感謝で挑戦で出ていけるように祝福してください。 예수 그리스도 이름으로 기도드립니다. イエス・キリストの皆によってお祈りいたします。 아멘. アメン。